안녕하세요. 거목부동산 석쌤입니다. 오늘은 논산시 벌곡면 대둔산 수락계곡 입구 풍경맛점 4계절 성업중인 상태 좋은 펜션을 소개해 드립니다. 토지약 998평, 펜션은 4동으로 162평입니다. 본 매물은 차량으로 벌곡면사무소 15분, 안영IC 26분, 계룡IC 25분, 논산IC가 36분 거리에 위치하고 있습니다. 대전, 계룡, 논산 접근성 양호한 대둔산 수락계곡 입구 수락저수지 인근 풍광맛점인 4계절 성업 중인 관리 잘한 상태 양호한 펜션이 있는 논산시 벌곡면 대둔산 수락계곡 인근 펜션 현황 및 내용을 살펴보겠습니다. 토지 면적은 3,300제곱미터 약 998평, 대지가 810평, 임야가 188평입니다. 건물은 2층으로 4동이 있고 연면적 536.89제곱미터 약 162평, 용도지역은 보전관리지역 가축사육구역, 일부 임야는 농림지역과 임엄용산지입니다. 난방은 기름, 화목보일러, 전기를 사용하고 있고 수도는 120m, 지하수를 사용합니다. 외부구조는 철근콘크리트구조에 우레탄판넬지붕, 펜션시설로는 1동 2층 독채, 2동 2층 객실 5개가 있고 3동에는 2층 독채, 4동에는 2층과 3층 다락방이 있는 독채가 있습니다. 전망좋은 데크가 있고 바베큐장이 2개, 족구장, 탁구장, 정자가 있는 시설이 있고 출입구 기준 남서양 건물로 대둔산 수락계곡 입구 수락저수지 데크 둘레길 인근 산 아래 지대 높은 곳 풍광맛점 멋진 펜션입니다. 대전 안영IC 25분, 논산 대전 시내에서는 30분에서 40분 거리에 위치한 펜션으로 대둔산 케이블카는 15분 거리, 성업 중인 펜션 4동으로 사용승인일은 2013년 5월 27일. 영상 끝까지 시청해 주시고 매매가는 영상 후반부에 공개하오니 꼭 확인하시기 바랍니다. 오늘의 펜션 4동을 안내 드리겠습니다.